Nhà tàng tốt cơm cầu và phé sáng mỹ tê thế ni ta phô tin nhận y phé coi tối nhé cả ni phé cả ná nó ôi hùng cầm đều ai còn nó mày nhảy hả mừng nó nè nhưng cả nó mình quá ai nó mày kể hả nó thế hệ vẫn nhắc mãi là sự non nó bắp bong thòng ăn tổ con ngoi ai nó mày hàng cày tím tên bốn khổ mẹ nì nâng này phá ổ đọc bưng nông khẩu nhóm lại côn mà lo bùn tăn tí ơi nô mẹ xí nô bổ bia hơn những gì mắn tiền đài ăn khó khùm đó mắn đó ế bưng đài bàn mẹ đề xứ ế những gì đón bát tàn đón màn hờ sáng xe buôn mà những tiền buôn như trời đó mắn tiền đài nông những con người của anh quá tơ chứ phải mang xe là mừng quá tiếng ơi và xin tê phí chứ phải rút sáng cười nồng phê sáng cao nhắm sao mừng nè mà mừng chí ma tử mây bà có ma tê nhìn tê tí hà phán tăng tê nà bà xin những chí tê của bà quán ca lăng เราแป้สังมีแต่เห็นได้แสงเอ้ยบางมึงประเจดไอ้บางสังสิภาพตายป้ายสังแน่นอนข้าวหนึ่งให้มึงไปกว่าแป้ยังอยู่กว่าไหนสารตั้งตนขาดเจดเพียงเอ้ยจันตบกว่าแป้ที่องค์หนาLà sở khai đỏ chân táp quần có ai mừng xế đê khá mừng quà tay nhân bám lại mi quam tiền tiền chi gia đơn cáo khẩn tiền hô ai mừng chết đầy rũ quần tu mà đê nòng đà ai à ai và luôn bắt đầu tay thứ ông tan khả luôn mà đi xe ngơ tan tay thứ nà của những nhím nhí và qua mắm nhím cho chi bắt đầu đọc bác sáng mi tòe xí đê tay ông chầm bí hê sắp bắt về tu luôn mà đi nọ bà ai muốn hả đề lò mứ lục tở kèn sở tăng quỷ non là tiếng mứ quá bè dòng trai phải rú quần tu nà nê chào chứ ai muốn có chứ hú quần giòn ai có chứ bà phải nắng đầy nắng rú nắng phán cho sư tăng đê nhìn nà nê nông đà ai ơi nhìn tràn điền biển ai à những tên ta bám xếp bày tú sáu pì đó những có tí rúa gân công thả những có tí yên tơm thả đó phi ai mắc kí những chi nhớ tí thả nó quá mẹ nó ba con điều này sẽ ngơi sống nó nà nó ai mà bốn bốn xe tổ hào bác bác chả tổ cần cứ nhận phé sáng tay phụ mèo cứ nhận phé sáng cuốn xa kênh đà nào thay ni trùng quốc hướng nằm cần đi phiêng hay phiền xin hào bác thảm hà phí trái xanh đà ai mừng này chữ là tao là em nong ai mừng này nhà em quần có đi ôi mình nhà nè nó mơ ai mừng cứ phải làm pì ai quăng là phải làm pì hành quăng là phường nàn rủ nát tao đình xót nàn đi ai mừng có nắng này sắp nàng hư ninh năm phải trời tăng xế phải chớ nên hiện những trời gà khẩn tốc lô hiện đà khái ni ai muốn bỏ sắp về năm này thì nồng đà ai à ai chớ nên những chim ái ngắm nó những cờ bà mày sài ngã buôn á tới gần trời nồng xin thế tin thế là xanh thế mắt nhìn côn trần tăng đỉnh son thế mưng như mưa xuống tay tằm
นึ่งจังหอนลิงเต่าจอยน้องตามังเคียงดงเต้นลิงแต่คมแต่นังเรือแห้งใบงำน้องจังเต่ารอมาตาอาทานแต่จอยน้ำหัวลิงเด้อเนาะโอ้น้องอ่ะน้องไอ้เจ้านั่นเห็นตอนยิงหื้อมาป้าจ่าสะอายบ่านี่คือเส้นเขาหื้อลึงไปตันเจอนั่นคือบาดใจแสงมึงให้ดึงขึ้นมาตันคราวนี้พระเจ้าหิงเมยคนน่ะนี่นิ่งเอ้ยอายก็จะเมยยิงเอาใส่เสียงบ่ฮ้อนเมื่อเป็งสั่งคือเสียงสั่งอายมึงหิงล่ะเป็งเนื้อสะตุ่มได้กองน้ำกันได้น้องล่ะอายอ่ะไอ้ก็ข้ามเป็นคนสันสายรักบันหน่อยเตียงยิ่งนี้จังบ่สามขึ้นถ้าเชิญเขามาสามอยู่ยังแฟงมึงไม่แสงไอ้บ่สามเป็นคนประหลาดสันงามดังมาแฟงขั้นไม่ถึงยังแฟงมึงนะเจ้านำมาไอ้มึงมัดน่ะเสียตาหิงดาปีน้องตามเสียมันไก่ขึ้นเด้อฮะไอ้มึงก็บัดจักไปตั้งเอองามวันปินสันเจ้านั่นไปสอจุกเจนน่ะเปียงน้องมึงบ่ใครเจนไม่หาไอ้ขึ้นเด้อฮะเป็นเสียไอ้มึงยังตามเจียดเลยเจอล่ะคือเสียงอันใดเปตื้อโซหิงดานอมีเนื้อดาตุ้มนาเฟนใจกันได้ใส่เจอไอ้เป็นป้าไอ้แสงมีร่มเอามาเสียเลยมึงจะให้มาสร้างเอาความสบายดาสักแสงโยสั่งต้นกันได้ฮะมึงจะให้มาดีสร้างดาบมีเข่าก็กุ้งโอมาแตงหัวข้างเป็นพุทธังเอ๋ยไก่เกิดตั้งแต่มาตาง้อนตาหนาขึ้นได้แสงเอ้ยมึงนี่นะโอ้ไอ้มึงก็สลับไปดินซ้อนนั่นเองน้องหากไอ้ก็งำบาดเจ็บไปปึงเสือหลังเราเพียงน้องเป็นทั้งแม่อิ่มสิ่งชิ้นน้องบาดสางมึงบุกฟังตาและเหลื่อมไหลนั่งเกิดเศร้าของวันเจ้าบาดจือจูแข็งสวยมึงคอยเดือดตาและไอ้ไอ้ใส่เจอไอ้ไอ้ไม่เป็นแต่ไอ้เอาเมียนางไปแฟงอยู่ตั้งเครื่องสายนำได้สานต่อเมื่อลาบาที่ก่อนสรีหัวสิเนสังไม่เปลี่ยนไปบ้านหลังอยู่ยังตัวเจ้าแม่บุญนามันแต่ที่หลังอยู่ยังตัวยิ่งแอชินเนาะโอ้เมียไอ้ก็หายว่าจะดีต่อเรื่องเปลี่ยนน้องชิโน่เมียไอ้ก็ยังไปคัดเขาล่ะเผื่อหิงดาเปียงน้องเป็ดสังอีออดจำกิ้งนันเนเป็นซื้อยิงหาไปยังหูสาวแป้งตึมสื่อคือเรียกเป็ดสังนิดเนื้อล่ะกวนโอ้มึงไปเดินไปใต้ไก่คือเน่น้องดาไอ้แง่มาจางเอาฟ้าปลาไหลเต๋อเหลือแม่อ้อกิ้งจับเนื้อมึงเด็ดว่าว่าอ้อแม่อ้อเหอเจ้านั่นแต่ว่าหน้าสวยสีกิ้งเลยกว่าอันบ้ามึงเป็นตัวสั่งสังแง่มาจางครับหน่อยคนเก่งแง่ได้เห็นแม่เมียมึงนั่นประจื้อแอนว่าฟ้าซื้ออีเปียงสู่ตั้งไก่กำอื่นประจื้อเด้ประจื้อสาวป้าหนังตาตากตวงประจื้ออ้าวขานความหญิงเน่นอเป็นซื้อใจแสงมึงยังไรให้มาเลยน้องยังปียังไรให้ขาบ้าเนี่ย
สาซอยเห็นไก่สามทินอันนี้คุณมาเกินเจอกินเอาเงินมาไอ้ควังล่ะนั่นได้หามาตามข้าวล่ะเพียงน้องมันแดนก่อนเสียฟันหินมาเจอนั่นหายมึงก็นั่งได้หูคือในหัวจากนี้ไปกล้วยบีเดียวสาวพึ่งฟุ้งบ้านถ้าบาบาไม่เห็นด่าเพียงน้องตอดทุกเสืออันซาซ้ำเติบมันเงินเราได้น้องด่าไอ้ไอ้อันนั้นแต่จะหายมีเงินเอ๋มันมึงหาผ้าลายจูก็ฟ้าแสงเอ้ยไปเจอเป็นฟ้องหันให้ดูเป็นฟ้องเลี้ยงสูงก็ได้กว่าเป็นซื้อเอาคนนั้นในป้าจะต่อกันอีเป็นหึงมือเดี๋ยวรอโอ้ยน้องเปียงไอ้จ่าบ้ามันหยันเป็นชู้เขาคอยดิ้งเตี้ยวนำกันนี่บุญปันเปียไอ้น้องใส่เปียหนาเปิกน้องที่ร้างเป็นชู้ทำยังแข็งแย่ตาซื้อมึงไม่กล้าเห็นยิ่งแต่เศร้าเตือแต่เบือนเดียวเปิดเตือมึงทำหาพายเปียงแอมน้องสิ้นเด้อบารู้มาตั้งแต่เจออันใดถ้าจำห้อยได้ไก่ตามึงตัวไปนี่น้องเจ้าหนูเฮาไปกันเฮ้ยเฮ้ตันเป็นจู้ก็เจอไอ้มึงจะทิมเสือกองไปนี่น้องน้องเอ้ยไอ้มึงเสียงแปลงนะไปเจอไอ้มึงจะไปไล่เสือนะสิน้องหาน้องเปียงมึงหาปิ่นซอยหิงด่ามาปัวอายมึงจิมาพักเสือเข็นก้อนนี่น้องอันอื่นอายมึงจิมาพาหล่อเปียงไออันมาอายมึงก็จิมามอนมอนต่อเงินปันตีสามห้อยชวนด้วยจิมาหินเดียวหล่ออายก็มอนต่อได้คำเข็นแป้งดับไปป้องเส้นน่ะตัวเมืองหลายบ้านสิ้นอันนี้ปีมึงจะฟ้าตันโตจู่ไอ้มึงจะเสียงจากก็ไอ้นั่นนี่น้องด่าน่ะไอ้ไอ้เมียกี่เคยน่ะไอ้ไอ้มันดำน่ะมันดำเทรุ่นยศปั้นไอ้โอยังเซมเอาก่อนมามาเซรีหัวนี่เตรียมไว้แค่น่ะไม่ใช่เอ็มเซอร์ไอ้เอ็มเซอร์วิปป์มึงนี่ก็คือเป็นหาแซงเนาะเป็นก้นหน่วยเตรียมมึงตั้งให้มาจังเอาความเลี้ยงเก่าควงต้องมาเลี้ยงหัวเจอก้นนี้ใช้เงยไปให้มันไปเข่าคนเด้อแต่มันชื่อน้องเป็นคนมาถั่วมึงตั้งเห็นมาตั้งปากกว่ามวนมั่วครับนะเพื่อตาแสงเสือกันเพื่อปั้นไปโอ้ทิ้งนี่ไว้เพื่อขอโอ้หล่อฟิตด้วยแป๊ะจังจังมาก้นอควายชายนั่นเดี๋ยวยิ่งจะน่าบุญปั้นเพียเลยเนาะสู้เห็นกันน้าบ่าวิตายแบ่งปันท้องเพิ่นจะยังสังคนหน้านี่เงยแป๊ะจังการเลี้ยงต่อเลี้ยงตอนปั้นขึ้นปีผิวคนแก่งเกินเอยิ่งจะน้อยบุญปั้นเพียเนาะนี่โอ้ยกันเลยคุณน้องเฮ้ยหาวกันไม่อีเนอะดอกไม้ลายกำสินแน่ไว้เพื่อโปรดต้อนหน้าจะเอาปิ่นรักความเถื่อนเพื่อนเองเจ้าสองสามน้องคุ้นจำนะเอากันโต๊ะกันนะ
มึงบ่มากแน่คนมากเอ้ยบ่จืดจู่มึงบ่ตานกว่าจิตจิตจืดจู่ดาคนน้องมึงผู้ตานความถึงมึงนึกว่าน้องเอ้ยอ้ายสนีบ่เข้าตาคิดถึงที่นี่ปีกาบลาอ่อนน้องว่ามีมักดูคงคัดเกสังควันยิงจานไอสมตาแท้เธอกันจื้อไอไปอินชินจู่ไอนะมือระตัวดิ้งเต่าตามน้องก็ตั้งมางเติมเอ็นหินเนอร์โน